খাওয়া দে বললে খায়াবো মোর মাউসি মোর মা আর মোর মামা যে সে সানটাকে কাহি আনছ মোর মাউসি জিমি জিমি হেলা রে তার দিয়া দাও সিধা থিলা কেতা বনা সিধা থিলা কে বনা ডাইলো ভোকা কে 3 মাস নাই হল যাইলা কেতা যে কেন বাটাইলো মাউলি মুলা বাটাই জমো মারু বাড়ি বাটা ওলা পরুইয়া কোনা ওই ওই ইডা কেতে বেলটা কেতে 7 বছর টাকা 7 বছর টাইম কেতে হইছে 5:30 5:30 হলো চাপি চাপি ধরবি কাগজ করবি আর বসবি শুনা নাই দেখো তো यार मोहल पान बैठी के रहला उनके टाइम नहीं है सही रहला केनता टाइम ना तू जानू जो कि तो आघो आनी के जानू जो कि वाला का करबे मैं कही पिला सकली के से बाप रे आला हे डेंगाई नोनी तो पढ़ा होय तो बारे देखी परसी को मुई नाही पिए